เศร้าไห้ เศร้าไห้ เกิดอีหยังขึ้นอยู่บนเวทีเสียงวิหกในค่ำคืนที่ผ่านมานี่ อ๊ะอายคือว่าเอามืออุดหูแล้วก็ฮ้องไห้ ข้อยละตกอกตกใจ เชื่อว่าเอฟซีแฟนคลับก็เป็นคือกัน ทักทายสบายดีเอฟซีแฟนคลับทุกๆ ท่านก็แล้วกันเนาะ มาพบมาพ้อกันในคลิปนี้ ท่านผู้ชม ก็บ่คิดบ่ฝันว่าเหตุการณ์มันจะเกิดขึ้นจนเฮ็ดให้เอฟซีแฟนคลับตกอกตกใจกันระเนระนาด เรื่องราวที่มันเกิดขึ้นก็คืออยู่บนเวทีของหมอลำเสียงวิหก การแสดงของอ๊ะอายกับพ่อนก พงศกรก็เป็นไปตามปกติของทุกๆ มื้อในช่วงระยะเวลานี้เนาะ การแสดงก็จะดึงเอาบทเพลงตัวเก่าๆ ตัวเดิมๆ ก็คือเพลงหากินนั่นแหละ ตอนนี้กำลังมีกระแส จะเอิ้นได้ว่าเป็นเพลงประจำตัวของอ๊ะอาย สกุณาภรณ์ไปอีกเพลงหนึ่งแล้ว ก็คือดึงเอาเพลงสมน้ำหน้าตัวเองนั่นแหละท่านผู้ชมเนาะ ในช่วงการแสดงของพ่อจ๋าจบไป ช่วงแสดงของอ๊ะอายก็ขึ้นมา มียานุ มียายสา ก็จะได้ตัดเอาบางช่วงบางตอนของเพลงตัวสมน้ำหน้าตัวเองมาเป็นช่วงตลกขบขัน ลูกแกล้งพ่อ พ่อแกล้งลูก มื้อคืนนี้แกล้งไปแกล้งมา พ่อกำลังแกล้งลูกอยู่ ลูกก็สั่งเบรกทันที เพราะพ่อไปจี้จุด พ่อไปจี้จุดที่มันจุกอกจุกใจที่ลูกยามใดก็โพสต์ว่าอกหัก โพสต์นู่นโพสต์นี่โพสต์นั่นตลอด แล้วก็เลยอ๊ะอายก็เลยน่าจะแกล้งไห้ ท่านผู้ชม อ๊ะอายก็เลยแกล้งไห้ พ่อก็เลยแกล้งปลอบ ปลอบไปปลอบมาก็ไห้บ่เซา ก็เลยฮ้องใส่ โอ้ย เสียงดังอึกทึกครึกโครม ข้อยคิดว่าสร้างเสียงหัวเราะให้กับบรรดาแฟนๆ อยู่ทางด้านหน้าเวทีบ่แม่นน้อยๆ เด้ท่านผู้ชม เพียงแต่แสดงฮ้องแสดงไห้ คือเว้าตามซื่อว่าน้องอ๊ะอายนี่เป็นหมอลำดาราไปแล้วอีกคนหนึ่ง คือแสดงเก่ง การแอคติ้ง การฮ้อง การไห้ การอีหยังต่างๆ นี่ คือแอคติ้งออกมาได้ดีที่สุดเท่าที่ข้อยเคยเบิ่งหมอลำมา หาก็เห็นหมอลำคนเดียวนี่แหละ ที่แสดงแอคติ้งได้ดีขนาดนี้ แสดงฮ้องก็ได้ แสดงไห้ก็เป็น โห สรุปแล้วฝีมือบ่ธรรมดา อ๊ะอายบ่ได้แม่นเพชรแต่เฉพาะการฮ้องการลำ แต่เป็นเพชรทางด้านการแสดงนำ ถ้าหากว่าผู้ใดอยู่แวดวงการแสดง มาจูน มาเจียระไนให้อ๊ะอายจักหน่อยหนึ่ง ข้อยเชื่อว่างานนี้ ชีวิตของอ๊ะอายคงจะบ่ยึดติดกับหมอลำ มันคงจะเป็นหมอลำดารา มีคิวงานการแสดงละครมาตามหลังแน่นอน สำหรับข้อยเบิ่งแล้วนี่นะ ข้อยเบิ่งมาช่วงนี้ ช่วงปีนี้ ช่วงนี้นะ มาสังเกตเบิ่งนะ การแสดง การแอคติ้งเนาะ อินเนอร์มาเต็ม อินเนอร์ก็คือมันมาจากข้างในนี่นะ คือการแสดงแต่ละมื้อของอ๊ะอายนี่มันบ่ได้ตั้งอกตั้งใจขนาดนั้นได๋ คนมันมีของนะ บ่จำเป็นต้องคิด บ่จำเป็นต้องฝึกการแสดง สภาพแวดล้อมมันมา มันพาไป พ่อนกเป็นโตปู ย่านุเป็นโตเสริม มียายสาเป็นโตนำร่องอีกตึม มันละเข้ากันอำลำอำลำ ท่านผู้ชม เอฟซี แฟนคลับ ข้อยเบิ่งไปเบิ่งมา ข้อยมาคิดเห็นอนาคต อาจจะได้เป็นนักแสดงละครตามหลังเอื้อยอุ๋งอิ๋งไปแน่นอน คันถ้าหากว่าอ๊ะอายยังเฮ็ดแบบนี้อีกต่อไป ข้อยเชื่อว่ามันจะเป็นแนวนั้นนะ ท่านผู้ชม ไปชมภาพบรรยากาศเทิงเวทีว่าค่ำคืนนี้ไห้จริง ไห้ปลอม คือการแสดงเลยบ่ ไปชมคลิปนี้นำกันสาก่อน เขาฮอดบ่ได้รู้อยู่ว่าเจ้าของมัก อย่าไห้ มิด มิดสิ มิดสิ ลูก ลูก โอ้ ลูก เศร้าไห้ เศร้าไห้ลูก เจ้าภาพอยากไล่ บ่ได้ไห้ ลูก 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 เยี่ยม มาหายแย่งเลย ก็ยังว่าเจ้าภาพเพิ่นอยากไล่ ไปลูกไป ไปค่ะ คนไห้อีหยังมาคือลิงหาวแท้ ไห้อยู่ดิ ไม่หยัง หันหลานไห้เป็นเสียง ฮิฮิฮิ คันกูไห้เด้อ เป็นแบบไหน โอ้ย หนู หนู บ่ได้ไห้เสียงนั้น ไห้แบบไหน มื้อวานก็ไห้ ไห้จังไหน นี่ อันนั้นเสียงคาน อันนั้นมันบ่แม่นไห้ เป็นหยัง มีแฮง เห็นบ่ทุกคน นับมื้อนับเข้มข้นขึ้นไปติ๊กๆ ถ้าเมื่อใดวงน่ะ ขาดบอสนก บอสนุ อาอาย ยายสา สี่คนนี่ ก็ถือว่าวงเสียงวิหคหมด หมดเท่านั้นเนาะ สี่คนนี่อย่าให้ขาดจักคน อยากให้สี่คนนี่ขึ้นเวทีร่วมกันตลอด แล้วมันจะสร้างสรรค์ภาพบรรยากาศ มันจะสร้างสรรค์ภาพบรรยากาศอันที่น่าทึ่ง ให้กับทุกคนที่อยู่ทางด้านหน้าเวที แม้แต่กระทั่งเฮาอยู่น่ะ เฮาอยู่ทางบ้านเฮาก็ยังว่าทึ่ง อึ้ง ทึ่ง อึ้ง กับความเป็นมืออาชีพของครอบครัวนี่ ช่วยกันทำมาหากิน แหม อาอายก็บ่ธรรมดา พ่อจ๋าก็เป็นเลิศ เรื่องสมอง เรื่องแนวคิด เบิ่งแหม อาอายนี่เก่งขึ้นทุกมื้อ พวกเจ้ามาสังเกตเบิ่งช่วง 2-3 มื้อที่ผ่านมานี่ การแสดงของอาอายคือกระโดดข้ามขั้น โอ้โห ปัญญาล้วนๆ แล้วก็นำทันมุกของพ่อจ๋า พ่อจ๋าจะเอาจั่งใด จะเฮ็ดแนวใด คืออาอายล่องนำทางตามก้นไปต้อยๆ จนเฮ็ดให้การตอบโต้มุกมันกลายเป็นสิ่งที่เหลือเชื่อ อายุเพียงส่ำนี้ ก็คือว่าหั้นแหละเนาะ ข้อยเคยเฮ็ดคลิปเกี่ยวกับอาอายมาก่อนหน้า ข้อยว่าการเข้าวงการอายุน้อยก่อนหมู่ อาอายจะได้เปรียบ คนอื่นเข้าวงการอายุ 16-17 ปี กว่าจะประสบผลสำเร็จกะ 17-18 ปี แต่อาอายเข้าวงการตั้งแต่อายุ 10-11 ปี อายุ 15 ปี อาอายก็ประสบผลสำเร็จ อายุ 15 ปีนี่เทียบเท่าใส่กับศิลปินโด่งดังอายุ 18 ปีที่เขาประสบผลสำเร็จ เมื่ออาอายอายุ 18 ปี อาอายก็จะเทียบเท่ากับคนอายุประมาณ 25 หา 30 ปี เห็นบ่ล่ะ บอสนก พงศกร จะมีโอกาสใช้การใช้งานอาอาย โอ้ ยาวนานเลยแหละ 40 ปีอย่างน้อย ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวมหัศจรรย์นะ และเรื่องราวที่หลายคนตกอกตกใจในค่ำคืนที่ผ่านมานี่ คืออาอาย สกุลนพร คือแกล้งร้องไห้กับพ่อจ๋าก็แกล้งปลอบโยนลูก แกล้งไห้แกล้งด่าลูก เพื่อความสุขสนุกสนานของ FC แฟนคลับอยู่ทางด้านหน้าเวที และกะผู้ชมทางบ้านนั่นเอง เอ้า ก็บ่แม่นเรื่องอีหยังมากมาย มันคือการแสดงเด้อ FC แฟนคลับ ก็อย่าสู่ไปโกรธไปเคืองบอสนก พงศกรเนาะ คือการแสดง ถ้าทุกคนเบิ่งเต็มเบิ่งจบก็จะเข้าใจนั่นเอง ฝากคลิปนี้ไว้ในตอนเช้าๆ กดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น ก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี